하모니카 연주가 되겠습니다. 박인희 씨의 노래, 이거 박인희 씨의 시를 또 누가 한번 하셨었죠? 우리 김익수 선생님 연구대로요. 하모니카 연주입니다. 박인희의 모닥불이라는 노래입니다. 이건 진짜 우리 어렸을 때 이 노래 한 번쯤은 다 이렇게 부르고 놀았던 것 같아요. 시키입니다. 시키. 이거 틀어드려요? 예, 시키. 하모니카 시. 박인희 선생님을 봤는데요. 곱게 늙으셨습니다. 지금도 머리는 이렇게 길게 하고 참.